హలో గాయ్స్, అందరు ఎలా ఉన్నారు? నేను బాగున్నాను. మా చెట్టు రోజెస్ చూసారా ఎన్ని పూసాయో అసలు. చిన్న చెట్టే కానీ చాలా రోజెస్ పూస్తున్నాయి. మా మమ్మీ ఈవినింగ్ పొయ్యి మీద వంట చేస్తుంది. చాలా డేస్ నుండి మమ్మీని అడుగుతున్నా, మమ్మీ కిచిడిను చారు చేయవా అని. మమ్మీ అయితే ఈరోజు చేసింది. అసలు కిచిడిలోకి ఆ, చింతపండు రసం ఎంత అంటే చాలా బెస్ట్ కాంబినేషన్ అని చెప్పాలి. ఈవినింగ్ మంచిగా వంట చేసుకొని చెట్ల దగ్గరనే తిన్నాము. నాకైతే వంటకి వెళ్ళి తిన్న ఫీలింగ్ అని అనిపించింది. ఎంతమందికి బయట నేచర్ని ఎంజాయ్ చేసుకుంటూ తినడము ఇష్టమో కామెంట్ చేయండి. వీడియో నచ్చితే లైక్ చేయండి. నెక్స్ట్ వీడియోలో మా మమ్మీ కిచిడి ఎలా చేసింది, ఆ, రసం ఎలా చేసిందో నేను మీతో షేర్ చేసుకుంటాను. నాకైతే ఫుల్ అంటే ఫుల్ నచ్చింది.